บ้านเฮามันบ่ได้สวยหรูดอกครับ แต่มันอยู่แล้วสบายใจที่สุดในโลก ชีวิตของคนบ้านเฮา มันวนเวียนตามฮอยเก่าของรุ่นพ่อรุ่นแม่ ตั้งใจเรียน จบแล้วก็หาทางสร้างอาชีพ ให้ดูดี มีหน้ามีตา ให้ทางบ้านได้ชื่นชม จนหลายคนลืมไปแล้วว่า กว่าสิเป็นได้อย่างใจหวังซุมื้อนี้ มันมาจากดิน จากน้ำ จากเม็ดเหงื่อของอีพ่ออีแม่เฮา หลายคนไปทำงานห่างบ้าน ไปกรุงเทพกรุงไทย มีหน้าที่การงานดี หรูหรา กลับมามีเงินมาสร้างบ้านหลังใหญ่ รถคันโก้